ఒకే ఒక జీవితం ఇది చేయి జారిపోనీకు మళ్ళీ రాని ఈ క్షణాన్ని మన్ను పాలు కానీకు కష్టమనేది లేని రోజంటూ లేదు కదా కన్నీరు దాటుకుంటూ సాగిపోగ తప్పదుగా అమ్మ కడుపు వదిలిన అడుగడుగు ఆనందం కోసమే ఈ పరుగు కష్టాల బాటలో కడవరకు చిరునవ్వు వదలకు బతికేందుకు చంపమని నమ్మించే అడివిని అడిగేం లాభం బతికే దారిటని సంహారం సహజమని సహవాసం స్వప్నమని తర్కించే తెలివికి తెలిసే నా తానే తన శత్రువని స్వచ్ఛంద సంస్థ సమగ్ర దర్యాప్తును చేసి సామాన్య పీడిత ప్రజలకు అదేవిధంగా అనగబడ్డ ప్రజలకు వివిధ సర్వేల ద్వారా మాత్రమే ఇది సాధ్యమవుతుంది. కానీ భారీ స్థాయిలో భూములు ఉన్నటువంటి భూస్వాములపై ఒక నిఘా లాంటివి ఏర్పాటు చేసి ప్రతి ఒక్కరికి కనీసపు భూమి ఎంతో కొంత లిమిటేషన్ భూమి వచ్చే విధంగా కృషి చేయటం మంచిది. Especially Hariprasad Dupadi sir, he trained me speak in English and communicate in interviews, and he made me gain so much confidence in my English speaking skills. He conducted many mock interviews. Because of those mock interviews, I have gained so much of confidence and have cracked an interview and got a job. And I placed as an financial analyst in auditor office called Padmanabham Auditor Office. అప్పుడెప్పుడో ఆటవికం మరి ఇప్పుడో ఆధునికం యుగ యుగాలుగా ఏ మృగాల కన్నా ఎక్కువ ఏమెదిగా రాముడిలా ఎదగగలం రాక్షసులను మించగలం రకరకాల ముసుగులు వేస్తూ మరిచాం ఎప్పుడో సొంత ముఖం వికిరణం చీల్చగలం రంగులుగా మార్చగలం కోసం నా కోసం ఎటు పోదురా నువ్వు చేసిన కష్టం ఎప్పటికైనా సొంతం ఆకాశంలో అలలాగా పోయే ఆ పక్షులనే చూడు అనుకున్న గమ్యమెంతున్న గాని అవి ఆపవు తమ పరుగు నీ చుట్టూ ఉన్న ప్రతి ఒక్కటి లక్ష్యంతో బతుకుతుంది అది పట్టే వరకు గురి పెట్టునురా తమ శక్తి పెట్టుబడిని రాదురా ఏ విజయం నీ కోసం నా కోసం ఎటు పోదురా నువ్వు చేసిన కష్టం ఎప్పటికైనా సొంతం
ఎంత చేసినా ఎదగలేదని దిగులు చెందబోకు, ఆ లోపమేడుందో మనసు దీపాన్ని పెట్టి నువ్వు వెతుకు. అతుకులమయమని ఎక్కిరించకు బతుకు పుస్తకాన్ని, అది చితిలో కూడా బోధించునురా ఏదో అర్థాన్ని. రాదురా ఏ విజయం నీ కోసం నా కోసం, ఎటుపోదురా నువ్వు చేసిన కష్టం ఎప్పటికైనా సొంతం. పడిపోయిన చోటి పైకెదగడ మెట్లను పదును పెట్టు మొదలు, 10 మందిలోన నీ ప్రతిభను చూపగ పట్టుదలతో కదులు. ఏలు పట్టి నడిపించునురా ఎదురైన అనుభవాలు, వేల ఏండ్లు వర్ధిల్లునురా నీ విజయ జ్ఞాపకాలు. రాదురా ఏ విజయం నీ కోసం. నవ్వుల సిన్నోడు మా అయ్య చూడు ఎంత బాగుండు, కళ్ళ జోడు పెట్టి కళ్ళ లొంగి గడితే మా అయ్య నవ్వే